హాయ్ ఫ్రెండ్స్, ఈరోజు నేను బోట్ నెక్ లాంగ్ లెంత్ బ్లౌజు స్టిచ్చింగ్ చూపిస్తాను. కటింగ్ నిన్న చూపించాను కదా, ఎవరైనా కటింగ్ వీడియో చూడనట్టయితే ఒకవేళ చూసేయండి, ఓకేనా. నేను ఇక్కడ బ్లౌజ్కి వచ్చేసి ఫస్ట్ లైనింగ్ పైన పెట్టేసుకున్నాను. మెయిన్ సైడ్ పైన లైనింగ్ పెట్టుకొని నెక్ కుట్టుకుంటున్నాను. తర్వాత నేను తిప్పేసుకున్న తర్వాత పైపింగ్ అనేది చేస్తానన్నమాట. ఒకసారి చూడండి, నా ఛానల్లో చాలా రకాల పైపింగ్స్ కూడా చెప్పాను. అంటే విడిగా చేయకపోయినా లాంగ్ ఫ్రాక్స్తో పాటు చెప్పాను, బ్లౌజెస్తో పాటు చెప్పాను, విడిగా కూడా ఉందండి పైపింగు. చూడండి ఒకసారి, ఓకేనా. ఫస్ట్ అయితే నేను నెక్ అయితే కుట్టేసుకున్నానండి. నెక్ మనము అంటే చాలా జాగ్రత్తగా కుట్టుకోవాలి. తిప్పేసుకునేటప్పుడే కుట్టు వంకర పోకుండా కుట్టుకోవాలి స్టార్టింగ్లోనే. మళ్ళీ తర్వాత వంకరగా కుట్టుకొని చేసుకున్నామంటే చాలా అంటే ఎలా నెక్ సరిగ్గా రాదనమాట. తిప్పేసుకోవడానికి కూడా బాగా నీట్గా ఉండదు. సో జాగ్రత్తగా కుట్టుకొని టక్స్ పెట్టుకోవాలి కంపల్సరిగా. నెక్కి టక్స్ పెట్టుకోకపోతే నెక్ అనేది తిరగదండి. కంపల్సరిగా టక్స్ అనేవి పెట్టుకోవాలి. టక్స్ పెట్టుకొని నెక్ తిప్పేసుకున్న తర్వాత నెక్ తిప్పేసుకొని ఇక్కడ చూసారా, ఇక్కడ కొంచెం సిజర్ తోటి అన్నామంటే కరెక్ట్గా వచ్చేస్తుందండి ఆ షేప్స్, కోన్ షేప్స్, ఓకేనా. సిజర్తో పట్టుకొని అన్నా ఓకే అండి. తర్వాత నేను పైపింగ్ స్ట్రిప్ అనేది చేసుకున్నానండి. అంటే ఏం లేదు, థ్రెడ్ లోపలికి పెట్టేసేసి వన్ సైడ్ చేసుకున్నాను. ఇంకొక సైడ్ ఏమో కొంచెం ఉంటుంది కదా పక్కన, అది కొంచెం ఫోల్డ్ చేసేసుకున్నాను, అంతేనండి. తర్వాత దీని ఏదైతే నెక్ ఉందో దాని కింద పెట్టి కుట్టు వేసుకుంటున్నాను. నెక్ కింద పెట్టి ఇలా నెక్ కింద పెట్టేసి కుట్టు అనేది వేసేసుకోవాలి చుట్టూరు. ఇంకా పైపింగ్ ఫ్రంట్ కూడా ఇలానే వేసేసుకోవాలి. వేసుకున్న తర్వాత ఇప్పుడు మనం లైనింగ్ అనేది కుట్టేసుకోవాలి. చుట్టూరు లైనింగ్ కుట్టేసుకొని ఎక్స్ట్రా ఖర్చులు ఏమైనా ఉంటే కనుక కట్ చేసేసుకోవాలి. తర్వాత టక్స్ అనేవి టక్స్ పెట్టేసుకోవాలండి. టక్స్ వచ్చేసి టక్స్ లెంత్ 3.5 to 4 inches పెట్టేసుకోండి. 4 inches అయితే ఇంకా బాగుంటుంది. ఇలా క్లాత్ని ఫోల్డ్ చేసేసి టక్స్ పెట్టేసుకోవాలి. తర్వాత ఇప్పుడు మనం బ్యాక్ పార్ట్ అయిపోయింది. ఫ్రంట్ పార్ట్ ప్రిన్సెస్ కట్ చేసుకున్నాం కదా. సో ఫ్రంట్ పార్ట్ అండి. ఫ్రంట్ పార్ట్ ఏమో మనము ఇవి ఫస్ట్ లైనింగ్ అనేది జాయిన్ చేసుకోవాలి. మనము ఈ ముక్కల్ని ఫస్ట్ తిరగలున్న సైడే లైనింగ్ అనేది జాయిన్ చేసుకోవాలి. మెయిన్ సైడ్ జాయిన్ చేసుకోకూడదు. తిరగలున్న సైడే లైనింగ్ జాయిన్ చేసేసుకొని దానికి అటాచ్ చేయాలి. ఏదైతే మనం మెయిన్ పీస్ ఉందో దానికి జాయిన్ చేసేసుకోవాలి. చుట్టూరు లైనింగ్ కుట్టేసుకోండి. ఎక్కడ సాగదీయకుండా కుట్టేసుకోండి. అక్కడ ఏదైతే షేప్ దగ్గర సాగదీశారంటే మీకు మళ్ళీ క్లాత్ అనేది సరిపోదు. సాగదీయకుండా చేసుకోండి. తర్వాత ఇక్కడ మనము పైన నుంచి కుట్టుకుంటూ రావాలి. మనం మధ్యలో టక్స్ అనేవి పెట్టుకున్నాం కదా షేప్ దగ్గర, ఆ షేప్ 2 టక్స్ కలవాలన్నమాట. అప్పుడే మనం కరెక్ట్గా కుట్టినట్టు. నాకు ఈ 2 షేప్స్ అనేవి అంటే నేను ఎక్కడైతే టక్స్ పెట్టుకున్నానో ఆ 2 కలిసినాయండి. అక్కడ మనకి ఫ్రంట్ దగ్గర నుంచి ఉంటుందన్నమాట. మన కప్స్ ఏదైతే ఉన్నాయో అక్కడ కొంచెం షేప్ వస్తుందన్నమాట. సో అప్పుడు మనము
చూసారా పైకి లెగుస్తుంది, కప్స్ వచ్చినట్టు. ఇలా మనం కుట్టుకుంటే కనుక మనకి షేప్ తెలుస్తుంది అన్నమాట. చూసారు కదా అక్కడ నుంచి ఉంటుంది ఆ ప్లేస్లో సేమ్ ఇంకొక సైడ్ కూడా ఇదే విధంగా జాయింట్ అనేది చేసేసుకోవాలి. జాయింట్స్ అయిపోయిన తర్వాత మనము బ్యాక్ పార్ట్ ఫ్రంట్ పార్ట్ని షోల్డర్ జాయింట్ చేసేసుకోవాలి. ఇలా షోల్డర్ జాయింట్ చేసేసుకొని హ్యాండ్స్ అనేవి కుట్టుకోవాలి. ఇక్కడ షోల్డర్స్ మాత్రము కొంచెం గట్టిగా కుట్టు వేసుకోకపోతే అవి ఊడుతుందండి. ఇక్కడ నేను చూసారా బ్యాక్ పార్ట్ హాఫ్కి కట్ చేసేసానండి. హాఫ్కి అక్కడ ఉక్సు పట్టి కాజా పట్టి అండి. షేప్ అయితే ఏం డిస్టర్బ్ అవ్వదండి, షేప్ అలానే ఉంటుంది. తర్వాత నేను హ్యాండ్ పార్ట్కి ఇక్కడ లోత్ తీస్తున్నాను. లోత్ నేను మీకు చూపించలేదు కదా కటింగ్ వీడియోలో. ఇలా హ్యాండ్ పార్ట్కి లోత్ అనేది తీసుకొని ఒక టక్ అనేది అక్కడ పెట్టుకుంటే మనకు అర్థమవుతుంది. అంటే మన హ్యాండ్ జాయింట్ చేసుకునేటప్పుడు ఈజీగా ఉంటుంది. తర్వాత ఇప్పుడు మెయిన్ క్లాత్ సైడ్ లైనింగ్ పార్ట్ పెట్టి తిప్పేసేసుకోవాలి. ఇలా చిన్న చిన్న టక్స్ పెట్టేసుకొని తిప్పేసుకొని కుట్టు వేసేసుకోవాలి. తర్వాత లైనింగ్ అనేది చుట్టూరు జాయింట్ చేసేసుకోవాలి. సేమ్ ఇంకో హ్యాండ్ కూడా ఇలానే చేసుకోవాలి. తర్వాత మనము కింద ఏదైతే ప్రిల్స్ క్లాత్ ఉంటుందో ఆ ప్రిల్స్ క్లాత్ చూసారా 2 మడతల్లో ఉందండి. ఇలా ఈ క్లాత్ వచ్చేసి లైనింగ్ జాయిన్ చేయకుండా ఇలా డబల్ ఫోల్డ్ చేసుకొని, అంటే 2 మడతల్లో ఉంటేనే మనకి స్టిఫ్గా ప్రిల్స్ అనేవి నుంచుంటాయి. సో మనము ఇలా క్లాత్ని డబల్ ఫోల్డ్లో ఉన్నప్పుడే జాయిన్ చేసేసుకోవాలి. అంటే థిక్గా ఉండడం కోసం అండి. ఓకేనా, ఇప్పుడైతే హ్యాండ్ జాయిన్ చేసేసుకోవాలి. హ్యాండ్ జాయిన్ చేసేసుకొని మధ్యలో ఒక టక్ పెట్టేసుకుంటే ఫ్రంట్ లోతు తీసిన సైడే మనము ఎక్కడైతే హ్యాండ్కి లోతు తీసామో అటు సైడే రావాలి. చూసుకొని జాయిన్ చేసేసుకోండి. సేమ్ ఇలాగే ఇంకొక సైడ్ కూడా మనము హ్యాండ్ అనేది జాయిన్ చేసేసుకోవాలి. ఇక్కడ నేను హ్యాండ్స్ 2 జాయిన్ చేసేసుకున్నాను. వన్ సైడ్ ఆల్రెడీ అటాచ్ చేసేసాను, ఇంకొక సైడు అటాచ్ చేస్తున్నాను. ఏం లేదండి, ఇక్కడ హ్యాండ్ లూజు, ఆర్మ్ రౌండ్, చెస్ట్ లూజు, వేస్ట్ లూజ్ చూసుకోండి. హ్యాండ్ లూజ్ వచ్చేసేమో మనకి 5.5, ఆర్మ్ రౌండ్ వచ్చేసేమో 7.5, చెస్ట్ 34 అండ్ వేస్ట్ వచ్చేసేమో 31 ఇంచెస్. ఇలా చూసుకొని కరెక్ట్గా ఒక కుట్టు వేసేసుకున్న తర్వాత పైన ఇంకొక 2-3 కుట్లు వేసేసుకుంటే సరిపోతుంది. ఇప్పుడు మనకి బ్లౌజ్ పార్ట్ రెడీ అయిపోయింది. మనం బ్యాక్ పార్ట్ ఓపెన్ చేసేసుకున్నాం కదా, కట్ చేసేసుకున్నాము. బ్యాక్ హాఫ్కి కట్ చేసేసాము. తర్వాత ఇప్పుడు మనము కింద వన్ సైడ్ ఇంకా క్లాత్ ప్రిల్స్ పెట్టేసుకోవాలి. ప్రిల్స్ పెట్టేసుకొని జాయిన్ చేసుకున్న తర్వాత ఉక్సు పట్టి కాజా పట్టి కుట్టుకోవాలి. తర్వాత మనము చెప్పాను కదా ఇందాక క్లాత్ జాయిన్ చేసుకొని పెట్టుకోవాలని, ఇది డబల్ ఫోల్డ్లో ఉందండి. ఒక్కొక్కటి
ఇప్పుడు ఒక్కొక్క జాయింట్ దగ్గర ఒక్కొక్కటి డబల్ ఫోల్డ్, అంటే అంత మందంగా ఉంది, అందుకనే మందంగా ఉంటే మనకి కుచ్చిళ్ళు అనేవి నుంచుంటాయి. 1 ఫోల్డ్ ఉంటే కనుక నుంచోవు, అందుకోసము. తర్వాత నేను 1 సైడ్ ఇలా అన్నీ జాయిన్ చేసుకున్న తర్వాత 1 సైడ్ ఏమో ఫోల్డ్ చేసేసుకొని కుట్టేసుకున్నాను 1 సైడ్. తర్వాత కుచ్చిళ్ళు అనేవి పెట్టేసుకోవాలి. కుచ్చిళ్ళు పెట్టేసుకున్న తర్వాత మనము ఈ కుచ్చిళ్ళు పెట్టుకున్నది దానికి జాయిన్ చేసేసుకుంటే మనము బ్యాక్ సైడ్ ఒక పట్టి కాజా పట్టి కుట్టుకుంటే సరిపోతుంది. బ్యాక్ సైడ్ ఉక్సు పట్టి కాజా పట్టి చేసేసుకోవాలి. ఇది కుట్టుకున్న తర్వాత ఉక్సు పట్టి కాజా పట్టి పెట్టుకోవాలి, ఎందుకంటే కింద వరకు మనము పెట్టుకోవాలి కాబట్టి. ఇలా కొంచెము చూసుకుంటూ సేమ్ సైజులో వచ్చేటట్టు చూసుకుంటూ కుచ్చిళ్ళు అనేవి పెట్టేసుకోవాలి. తర్వాత ఇప్పుడు మెయిన్ పీస్కి మనం దీన్ని జాయిన్ చేసేసుకోవాలి. మెయిన్ పీస్కి దీన్ని జాయిన్ చేసేసుకొని తర్వాత ఒక పట్టి కాజా పట్టి కుట్టుకుంటే సరిపోతుంది. ఇంకా బ్లౌజ్ మనకి రెడీ అయిపోతుంది. కుట్టేసుకున్న తర్వాత మనము నేను లెంత్ వచ్చిందా రాలేదా అని చూస్తున్నానండి. మనకు 22 ఇంచెస్ వచ్చిందండి లెంత్ కరెక్ట్గా. దీని తర్వాత నేను ఒక లాంగ్ స్ట్రిప్ తీసుకున్నాను, అంటే లాంగ్ క్లాత్ తీసుకున్నాను, కొంచెము కట్ చేసేసుకున్నాను. ఎందుకంటే హుక్ పట్టీ కోసము కాజా పట్టీ కోసము 2 కట్ చేసేసుకున్నాను. ఫస్ట్ పైనేమో క్లాత్ ఫోల్డ్ చేశాను, మళ్ళీ ఇటు చివర కూడా, అంటే ఫస్ట్ చివర క్లాత్ ఫోల్డ్ చేశాను, ఇటు చివర కూడా క్లాత్ అనేది పెట్టేశాను. తర్వాత మనము ఇది బ్యాక్ సైడ్ ఓపెన్ కాబట్టి మనం ఇంకా ఓపెన్ చేసి పెట్టుకున్నాం కదా, తర్వాత లోపలికి ఫోల్డ్ చేసేసి కుట్టు వేసేసుకోవాలి. ఫస్ట్ అయితే మనం ఎక్కడైతే జాయిన్ చేసామో అక్కడ కుట్టు వేసుకుంటే అది జరగకుండా ఉంటుందండి. తర్వాత దీన్ని లోపలికి ఫోల్డ్ చేసేయాలి. లోపలికి ఫోల్డ్ చేసేసి ఒక కుట్టు వేసుకోవాలి. ఇది ఉక్సు పట్టీ కాబట్టి ఫస్ట్ మెయిన్ సైడ్ జాయిన్ చేసుకోవాలి. కాజా పట్టీకి అయితే ఫస్ట్ తిరగలున్న సైడ్ మాత్రమే క్లాత్ జాయిన్ చేసుకోవాలి, అప్పుడు పైకి ఫోల్డ్ చేసుకోవడానికి బాగుంటుంది. తర్వాత కాజా పట్టీ అండి, కాజా పట్టీ ఫస్ట్ తిరగలున్న సైడు క్లాత్ జాయిన్ చేసుకోవాలి, పైన కొంచెం ఫోల్డ్ చేసుకోవాలి, ఇటు చివర కూడా ఫోల్డింగ్ అనేది చేసేసుకోవాలి. తర్వాత మనము క్లాత్ తిప్పేసేసుకొని ఫోల్డ్ చేసేసుకొని ఒక కుట్టు వేసుకుంటే మనకి బ్లౌజ్ దీనికి హుక్స్లు పెట్టుకొని డోరీస్ పెట్టుకుంటే బ్యాక్ సైడ్ మనకి బ్లౌజ్ అనేది రెడీ అయిపోతుంది. ఇంతేనండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా నా లేటెస్ట్ అప్డేట్స్ అన్నీ వస్తాయి. మీరు లైక్ చేయటం వల్ల నలుగురికి చేరువవుతుంది. ప్లీజ్ లైక్ మాత్రం మర్చిపోవద్దు చూసినప్పుడు, ఓకేనా?
ఇప్పుడు దాన్ని పక్కనే ఇంకో కుట్టు వేసేసుకోవాలి. ఇంతే, ఇంకా బ్లౌజ్ అనేది మనకి రెడీ అయిపోతుంది. ప్లీజ్ లైక్ మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్. చూసారా ఫైనల్గా లుక్ అనేది, బ్లౌజ్ లుక్ అనేది ఇలా ఉంది. నేను రేపు లెహంగా వీడియో వస్తుంది, దీని కింద లెహంగా టైప్ అనమాట. లెహంగా వీడియో రేపు వస్తుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.